친구 전화기에서는 제 영상벨이 컬러링으로 플레이가 되고, 제 전화기에서는 제 영상벨이 벨소리도 울리게 됩니다. 이번에는 영상벨 설정을 바꿔보겠습니다. 영상벨 설정에서 내 영상벨이 아니라 전화를 받을 때 친구의 영상벨을 보겠다라고 선택을 해놨습니다. 다시 전화를 걸어보겠습니다. 이번에는 친구의 영상벨이 벨소리도 뜨게 됩니다. 오빤 강남스타일 강남스타일 오빤 강남스타일 강남스타일 다시 벨소리 세팅을 제 영상별로 바꿔보겠습니다. 내 영상별로 바꿔놓고 전화를 걸면 이번엔 제 영상별이 벨소리로 울립니다. 발디딜 찬도 먼 곳에 남겨져 영상벨을 쓰지 않겠다라고 생각되면은 전화 받을 때 영상벨을 없음으로 설정해 놓으면 휴대폰 기본 벨소리가 울리게 됩니다. 전화를 받을까 말까 할까 말까 받을까 누구야 빛이 붙인 누구야 어디야 뭐해 누구랑 믿어 내 목소리 다시 친구 영상벨을 보겠다라고 설정을 해놓고 전화를 걸어보겠습니다. 오빤 강남스타일 강남스타일 오빤 강남스타일 이번엔 친구 전화기의 설정을 한번 보겠습니다. 친구 영상벨을 보게 되어 있고 전화를 반대로 걸어보겠습니다. 친구 영상은 컬러링으로 뜨게 되어 있고 친구에게는 제 벨소리가 울리게 됩니다. 24 days 발디딜 찬도 먼 곳에 이상으로 아이디벨 설명을 마칩니다.